తిరుచానూరులోని యోగి మల్లవరం శ్రీ సాలగ్రామ వెంకటేశ్వర స్వామివారి ఆలయాన్ని టీటీడీ పాలక మండలి సభ్యుడు భానుప్రకాష్ రెడ్డి, సాప్ చైర్మన్ రవి నాయుడుతో కలిసి టీటీడీ చైర్మన్ బిఆర్ నాయుడు సందర్శించారు. ఈ సందర్భంగా ఆలయంలో మూలవర్లుగా పరమేశ్వరుడు, మహావిష్ణువు, అమ్మవారు కలిసి ఉండే అంతర్యాన్ని అర్చకులు చైర్మన్కు వివరించారు. అలాగే ఆలయంలో స్వామివారి నీడ ధ్వజస్తంభంగా పడుతుండటం అద్భుతమైన శ్రీ వెంకటేశ్వర స్వామివారి లీలా విశేషమని కొనియాడారు. ఆలయంలోని నారదపీఠం వారి యూట్యూబ్ స్టూడియోను, ఆధ్యాత్మిక గ్రంథాలయాన్ని టీటీడీ చైర్మన్ బిఆర్ నాయుడు ప్రారంభించారు. ఈ కార్యక్రమంలో డివి ప్రకాష్, సాయి, ఆలయ ధర్మకర్త దినేష్ కుమార్ తదితరులు పాల్గొన్నారు.